สำบายดีพ่อแม่พี่น้องป้องปายเมิดสู่ผู้สู่คนเนาะ มื้อนี้ก็มาพ้อกันในเวลาบ่ายโมงเนาะพี่น้องเนาะ มื้อนี้วันอังคาร น้ำแฮ่งมาหลายกว่าเก่าอีกเนาะ จากเมื่อวานนี้น้ำลดลงเป็นที่เรียบร้อยเนาะ จนได้ล้างห้อง เพิ่นก็ว่าดีใจ น้ำเพิ่นมากลางคืนบัดนี้ มาประมาณตี 1 ตี 2 นี่แหละพี่น้อง มา โอ้ แฮ่งหลายกว่าเก่า น้ำเพิ่นมาประมาณตี 1 ตี 2 พี่น้อง มาเพิ่นแฮ่งหลายกว่าเก่าอีก โอ้ย บ่มีหม่องอยู่หม่องนอนเลย โรงงานน้ำก็ท่วมเป็นที่เรียบร้อย โรงงานไอ้ขนมจีนเพิ่นก็ท่วมเรียบร้อย เฮ็ดอิหยังบ่ได้เลย โอ้ จั่งแม่นว่ามันซวยเนาะ มาปีนี้คือซวยแท้ ตั้งแต่ว่าฝนตกรินมา ตั้งแต่ว่าน้ำท่วมนี้ สิเข้าเป็น 3 อาทิตย์แล้วพี่น้อง อ้าว จั่งใดก็ฝากเป็นกำลังใจให้แหน่เด้อพี่น้อง